సో హార్ట్ సౌండ్. సో ఇక్కడ ఇంపార్టెంట్ వన్ చూడండి. సో ఫస్ట్ సౌండ్ వచ్చేసి ఏంటిది మనకి లబ్. లబ్ వచ్చేసి ఎప్పుడు మనకి ప్రెజెంట్ అవుతుంది అంటే సో ఏవి వాల్స్ అనేవి సో ఏమైతున్నాయి, సో ఇక్కడ క్లోజ్ అయినప్పుడు మనకి ఓపెన్ అయిన ఏబీ వాల్స్ సూన్ ఆఫ్టర్ ద వెంట్రికులర్ సిస్టోల్ బిగిన్స్. సో ఓకే ఏమైతున్నది క్లోజర్ అయినప్పుడు మనకి సో ఏమైతున్నవి సో లబ్ అనే సౌండ్ అనేది ప్రొడ్యూస్ అవుతుంది. సో ఈ లబ్ అనే సౌండ్ అనేది సో నెక్స్ట్ అనేది ఏంటిది S2 సౌండ్ ఏంటిది సౌండ్ 2 అనేది ఏంటిది అంటే డబ్. ఓకే సో డబ్ అనేది ఎప్పుడు మనకి అవుతుంది అంటే ప్రొడ్యూస్ అవుతుంది అంటే సో ఎస్ఎల్ వాల్స్ అనేవి సెమినార్ వాల్స్ అనేవి సో ఇక్కడ ఏంటిది క్లోజ్ అయినప్పుడు సో ఏమైతున్నాయి సో డప్ అనే సౌండ్ అనేది ప్రొడ్యూస్ అవుతుంది. సో ఎస్ ఈజ్ ఏ లెస్సర్ సౌండ్. సో దిస్ ఇస్ ఏ ఇంపార్టెంట్ వన్. సో S1 ఈజ్ ఏ లెస్సర్ సౌండ్ అంటే లబ్ ఈజ్ ఏ లెస్సర్ సౌండ్ లో పిచ్డ్. ఓకే సో లో పిచ్డ్ వాయిస్ మనకి సౌండ్ అనేది ప్రొడ్యూస్ అవుతుంది. సో బిట్ ఏ లాంగర్. సో ఇదేంటిది లాంగర్ గా మనకి ఇది సౌండ్ అనేది ప్రొడ్యూస్ అవుతుంది. సో S2 సౌండ్ ఈజ్ ఏంటిది డబ్ అనే సౌండ్ వచ్చేసి ఏంటిది హయ్యర్ పిచ్. ఓకే హయ్యర్ పిచ్ అండ్ షార్ట్ డ్యూరేషన్ లో మనకి ఇది ప్రెసెంట్ అయి ఉంటుంది. దిస్ ఇస్ ఎ మోస్ట్ ఇంపార్టెంట్. ఓకే నెక్స్ట్ వన్ వచ్చేసి కార్డియాక్ అవుట్పుట్. సో కార్డియాక్ అవుట్పుట్ లో వచ్చేసి మనకి వాల్యూమ్స్ అనేవి సో ఏ విధంగా ఉంటాయి అంటే కార్డియాక్ అవుట్పుట్ లో సో ఇక్కడ వచ్చేసి ఆల్రెడీ మనం మల్టిప్లై చేస్తాం ఇక్కడ 72. ఓకే 72 ఇంటూ ఎంత అంటే 70. ఓకే 72 బీట్స్ కదా 72 బీట్స్ ఇంటూ 70 ml. సో మనకు వన్ పంప్ లో మనకి ఎంత ప్రొడ్యూస్ అవుతుంది ఎంఎల్ ఆఫ్ బ్లడ్ అనేది ప్రొడ్యూస్ అవుతుంది అంటే 70 ml. సో ఇక్కడ వచ్చేసి ఏంటిదంటే 5040 ml అంటే అప్రాక్సిమేట్లీ సో 5 లీటర్స్ అనేవి సో 1 minute లో మనకి సర్క్యులేట్ అయిపోతుంటాయి. ఓకే